자, 오늘은 삼성 G8 냉장고에 문제가 있어서 이걸 수리하는 걸 한번 도전해 보겠습니다. 이 냉장고는 산지 한 10년 됐는데요. 그동안 문제없이 잘 쓰다가 최근에 소음이 발생합니다. 찍 하는 소리가 발생하죠. 이게 냉장고를 열면 문이 꺼집니다. 소리가 찡 하는 소리가 꺼졌죠? 이렇게 닫으면 소리가 또 납니다. 이제 소리가 또 나죠? 찡 하는 소리. 좀 약해졌네요. 아까는 소리가 더 셌는데 좀 약해졌습니다. 자, 이제 소리가 약해졌다고 치고 이제 원인은 냉장고 아닌데 좀 공부를 해봤습니다. 공부를 해보니까 원인은 저 뒤에 냉각기 보이시죠? 저기 밑에 뒤에 이렇게 보이는데, 자, 저기 냉각기, 저기를 열면 저 안에 팬이 있어요. 팬. 저 팬에 얼음이 오는 것 같습니다. 그리고 얼음이 얼어서 그 얼음 때문에 이제 팬이 돌아갈 때 소리가 나는 것 같은데, 원래는 그 얼음이 얼지 않도록 열선이 들어간다고 합니다. 근데 그 열선이 동작을 안 해서 이제 얼음이 안 녹는 거죠. 그러면 이제 팬이 돌아갈 때 소리가 나는 건데, 지금 현재 소리가 아주 심각한 것 같지는 않은데 아마 동작을 했다 안 했다 하는 것 같습니다. 그래서 저거랑 이렇게 해서 여기까지를 뚫어야 되는데, 빼야 되는데, 일단 소리가 좀 덜 심하니까 좀 더 심해질 때까지 기다려보고, 아주 심하면 저기를 분해해서 부품? 뭐가 고장난지를 좀 보고, 문제는 부품을, 열선이 고장났으면 열선을 대체해야 되겠죠. 그 프로젝트를 한번 시도를 해보겠습니다. 열선 자체는 비용이 얼마 안 든다고 합니다. 몇 천원? 뭐 한 3, 4천원 정도 하니까 한번 그 프로젝트를, 증세가 좀 심해지면 한번 수리해 보겠습니다. 지금 아주 증세가 심한 건 아니에요. 가끔 소리가 났다가 안 났다가 한 일주일 후에 또 났다가 뭐 이런 식입니다. 자, 좀 더 시간을 갖고 한번 지켜보겠습니다. 이거 소리가 커졌는데요. 찡 하는 소리가, 이게 이 소리가 계속 나면 신경 쓰여서 거의 생활 못하죠. 이 G8 냉장고의 이 소음 문제는 워낙 유명한 것 같습니다. 많은 사람들이 이제 수리도 했고요. 그래서 좀 온라인에서 공부를 했는데, 이걸 완전하게 해결하려면 그 안에 이제 열선을 바꿔줘야 되는 것 같습니다. 팬 멈춤과 함께 소리가 사라졌다가 팬이 돌면 다시 소리가 납니다. 윙 하면 소리가 나죠. 이거 소리가, 분해를 하려면 저걸 다 없애야 되는데, 네, 현재 증세 이렇고, 한번 열선을 한번 먼저 구매를 해 보겠습니다.